హరే కృష్ణ భక్తులందరికీ కృష్ణ మాతాజీ ప్రణామాలు. ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో మరి ఈరోజు 1వ స్కందం 2వ అధ్యాయం 28వ శ్లోకం 29 చూద్దాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 సో నిన్న 26, 27 శ్లోకాలు నిన్న చూసాము. సో అంతకుముందు ఏం చెప్పుకుంటూ వచ్చాము అంటే మరి భాగవతం యొక్క ప్రాముఖ్యత ఏమిటి, ఏ రకంగా భాగవతం భక్తి మార్గంలో ఒక మనిషిని భక్తి మార్గంలో నడిపిస్తుంది, ఆ తరువాత మరి ఆ భక్తి వచ్చినంతనే ఎటువంటి స్థితి వస్తుంది అన్నది, వాళ్ళకి సుప్రసిద్ధ స్థితికి వెళ్తారని, ఆ సుప్రసిద్ధ సిద్ధియే మరి భగవంతుణ్ణి పొందేటటువంటి స్థితి అన్నది చూసాము. ఆ తర్వాత మరి దివ్యుడైనటువంటి ఈ భగవంతుడి గురించి క్లుప్తంగా కొంత చూసాం. తర్వాత ఆయన సత్వరజస్తమో గుణాలన్నీ ఆయనలో ఉన్న సృష్టి స్థితి లయలు జరపడం కోసం ఆయన బ్రహ్మ విష్ణు మహేశ్వరులనే గుణావతారాలను స్వీకరిస్తున్నారు అని. సో గుణావతారాలు ఏమిటి, లీలావతారాలు ఏమిటని అడిగారు కదా ఈ వీళ్ళు ప్రశ్నలు, ఈ మునులంతా. సో వాళ్ళ ప్రశ్నలకు సమాధానం అక్కడ, ఆ సమాధానం ఇక్కడ వచ్చింది. ఆ తర్వాత మరి రజోగుణం, తమోగుణం, సత్వగుణాన్ని వాటికి ప్రతిరూపంగా ఈ 3 రూపాలు గుణావతారాలు ఉన్నాయి కాబట్టి ఇక్కడ గుణాల గురించి కూడా కొంత క్లుప్తంగా మళ్ళీ ఏ విధంగా సత్వగుణం కంటే తమోగుణం కంటే రజోగుణం కొంచెం శ్రేష్టమని, రజోగుణం కంటే కూడా సత్వగుణం శ్రేష్టమని చెప్పుకున్నాము. ఆ తర్వాత ఈ భగవంతుడు మరి 3 గుణాలకు అతీతుడు. ఇటువంటి భగవంతుణ్ణి మరి ఈ మునులు అర్చించి వాళ్ళు భౌతిక జగత్తు నుండి విముక్తిని పొందారు. అంటే భౌతిక జగత్తు నుండి విముక్తి పొందడానికి మార్గం మరి ఈ భక్తి మార్గంలో ఉండడం అన్న విషయం ఇక్కడ మళ్ళీ మనకి గుర్తు చేయడం అన్నమాట. ఈ మునులందరూ ఈ రకంగా వాళ్ళు ముక్తిని పొందారు. ఇలాంటి మునులను, ప్రామాణికుల్ని అంటే ఇటువంటి శుద్ధ భక్తులను అనుసరించిన వాళ్ళు కూడా ముక్తికి అర్హులవుతారు అని చెప్పారు. మనం అది కూడా చూసాం. తర్వాత నెక్స్ట్ శ్లోకాలో ఈ ముక్తిని పొందడానికి శ్రద్ధ, అసూయ రహితులు, ఆ 2 గుణాలు ఉన్నవాళ్ళు, వాళ్ళు మరి సర్వుల్ని గౌరవిస్తారు. మరి అలాగే వాళ్ళు మరి అంటే భౌతిక ప్రపంచపు కోరికల కోసం కాకుండా భగవంతుడి కోసమే అన్నట్లుగా వాళ్ళు ప్రార్థిస్తారు ఆయన శాంత రూపాలను అని. ఇక్కడ అంటే వేరే దేవతలను అర్చించరు అన్నదానికి డీపర్ మీనింగ్ ఏమిటి అంటే మరి దేవతలందరూ ఈ భౌతిక జగత్తులో ఒక్కొక్క దానికి ఒక్కొక్క ప్రతిరూపంగా ఉంటున్నారు. మరి పంచభూతాలు ఏమిటి ఇటువంటివి, తర్వాత ఈవెన్ త్రిమూర్తులు కూడా మరి ఒక్కొక్క గుణానికి ప్రతిరూపంగా ఉంటున్నారు. సో ఆ గుణాలకు తగ్గట్లుగా మనం వాళ్ళు పూజలు చేశాము అంటే ఆ గుణాలకు తగ్గ కోరికలు తీర్చుకోవడానికని. అలాగే ఏ దేవతనైనా మనం పూజ చేశాము అంటే ఏదైనా కోరికతో, సాధారణంగా ఈ భౌతిక ప్రపంచపు కోరికలతో చేస్తూ ఉంటాం. కాబట్టి అలా కాకుండా భగవంతుడి కోసమే అన్నట్లుగా అలా నిర్మలమైన మనస్సుతో, భక్తితో, శాంతమైనటువంటి చిత్తంతో భగవంతుణ్ణి పూజించినట్లయితే మరి వాళ్ళు ఇలాంటి వాళ్ళు అలా పూజిస్తారు. ఏది ముక్తికి అర్హులైన వాళ్ళు ఆ రకంగా భౌతిక కోరికల కోసం కాకుండా భగవంతుడి కోసమే అన్నట్లుగా వాళ్ళు అర్చిస్తారు, పూజిస్తారు అని చూశాము. ఆ తర్వాత మరి రజోగుణం
లో అది సత్వగుణంలో ఉన్న వాళ్ళు ఆ రకంగా ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు మరి ఇదిగో ఈ భౌతిక విషయాల కోసం పూజిస్తారు. ఏది ఐశ్వర్యం, అధికారం, స్త్రీ సాంగత్యం, సంతానం, లాభం, భౌతిక లాభం, ఇలాంటి వాటి కోసం మరి వాళ్ళు వేరే జీవుల్ని కూడా పూజిస్తారని కూడా చూసాం. అంటే వాళ్ళకు ఉపయోగపడే వాళ్ళని, ఉదాహరణకి ఏం చెప్పుకున్నాం, వాళ్ళ యొక్క అధికారులు ఇటువంటి వారిని అని. అలాగే లోకపాలన వ్యవహారాలు చూసే దేవతలను, పితృదేవతలను పూజిస్తూ ఉంటారు, ఎందుకంటే వాళ్ళ భౌతిక కోరికలు తీర్చుకోవడానికి. సో భగవంతుణ్ణి మరి నిజంగా ఆయన యొక్క ధామానికి వెళ్ళాలి, ఆయన సమక్షం కావాలి అనుకుని భగవంతుణ్ణి పూజించే వాళ్ళు మరి ఆయన సమక్షంలోకి, ఆయన ధామానికి వెళ్ళగలుగుతారని మనకి ఈ శ్లోకాల ద్వారా తెలుస్తోంది. ఇక నెక్స్ట్ భగవంతుణ్ణి ఆయన కోసమే అన్నట్లుగా పూజించాలి అని తెలుసుకున్నాం కాబట్టి ఇక్కడ భగవంతుడి గురించి మళ్ళీ చెప్తున్నారు. వాసుదేవ పరావేద, వాసుదేవ పరామఖ, వాసుదేవ పరాయోగ, వాసుదేవ పరా క్రియా, వాసుదేవ పరం జ్ఞానం, వాసుదేవ పరం తపః, వాసుదేవ పరో ధర్మో, వాసుదేవ పరాగతి. సమస్తం కూడా భగవంతుడే, వాసుదేవుడు, దేవదేవుడైన శ్రీకృష్ణుడు. ఆయనే మరి మన అందరికీ కూడా పరమ లక్ష్యం. పర అంటే దివ్యమైన పరమ లక్ష్యం ఆయనే. మరి వేదాలు, అలాగే యజ్ఞాచరణ ప్రయోజనం కూడా ఆ భగవంతుణ్ణి సంతృప్తి పరచడానికే మనం యజ్ఞాలు చేసిన ఆ భగవంతుణ్ణి తెలుసుకోవడం కోసమే ఈ యోగం అనేది కూడా ఉద్దేశింపబడింది. యోగము అంటేనే భగవంతుడితో కనెక్షన్ అని చెప్పుకున్నాం మనం. కాబట్టి ఆ సంబంధం ఏర్పరచుకోవడం అంటే సంబంధం ఏర్పరచుకోవడం, కనెక్షన్ అంటే ఏమిటి, మనకి అది ఏమిటో అవతల ఆ విషయం తెలిసినప్పుడే ఆ కనెక్షన్, ఏదైనా సరే కనెక్షన్ ఎప్పుడు ఏర్పడుతుంది, మనకి ఆ విషయం గురించి తెలిసినప్పుడు కనెక్షన్ అంటాం. ఫోన్ చేసినప్పుడు రింగ్ అయితే సరే కనెక్షన్ వెళ్తోంది, అవతల వాళ్ళు ఫోన్ ఎత్తితేనే కదా కరెక్ట్గా కనెక్ట్ అయినట్లు. కాబట్టి అంటే అవతల వాళ్ళు ఎత్తడం మనకు తెలిసింది, మనం అనుభూతి చెందాం. ఏదైనా సరే అలా అనుభూతి చెందినప్పుడే అది మరి కనెక్షన్లో ఉన్నట్టు. సో భగవంతుణ్ణి అనుభూతి చెందడం అంటే ఆయన వైపు నుండి మనం ఆ ప్రతిస్పందనను కూడా పొందడం, తెలియడం, మనకు ఆ విషయం తెలియడం. సో అది యోగం అని చెప్తున్నారు. ఆ కనెక్షన్ పెట్టుకోవడం యోగం అంటే మనం భగవంతుడితో కరెక్ట్గా మనం కనెక్ట్ అయినప్పుడు. ఎప్పుడు కనెక్ట్ అవుతాం, ఏవి కనెక్ట్ అవుతాయి, ఒకే రకమైన మనస్తత్వం ఉంటే, ఒకే రకమైన లక్షణాలు ఉంటే కనెక్షన్ వస్తుంది. అంటే ఉదాహరణకి ఏం చెప్పుకున్నాం, మరి నీరు నూనె కలుస్తాయా, నీరు కలుస్తుంది, నూనె కలుస్తుంది. అంటే ఒకే రకమైన లక్షణం ఉంటే ఆ కనెక్షన్ అనేది ఏర్పడుతుంది. సో భగవంతుడి యొక్క తత్వాన్ని మనం అనుభూతి చెందాలి అంటే ఎలా, మనకు కూడా ఆ తత్వాన్ని అలవర్చుకుంటే ఓహో ఇది భగవత్ తత్వం అనేది మరి మనకు అర్థమవుతుంది. సో ఆ భగవంతుడిని అనుభూతి పరుచుకోవడమే యోగం, అదే యోగం, దానికోసమే ఈ ప్రయత్నం, దానికోసమే ఈ సాధన. కాబట్టి ఆ విషయం ఇక్కడ మళ్ళీ మనకి చెప్తున్నారనమాట. సో తరువాత ఇంకేం చెప్పారు, మనం చేసే ఈ కామ్యకర్మ ఫలితాలన్నీ కూడా చివరికి ఆయనే అనుగ్రహిస్తున్నారు. మనం ఇది భగవద్గీతలో కూడా చూస్తాం. మీరు ఏ దేవతకు పూజ చేసినా కూడా ఆ దేవత పైన మీకు భక్తి నిలిచేటట్లుగా చేసేది, శ్రద్ధ నిలిచేటట్లు చేసేది నేనే, అనుగ్రహించేది కూడా ఇండైరెక్ట్గా నేనేనని. సో మనం ఏ కోరికల కోసం ప్రార్థించినా కూడా ఆ ఫలితాలన్నీ, కోరికల కోసం చేసిన మనం ఆ ఫలితాలన్నీ ఇచ్చేది చివరికి భగవంతుడే అనుగ్రహిస్తున్నారు. ఇక జ్ఞానం, దివ్య జ్ఞానం అంటే వేరే ఏమి లేదు, భగవంతుడే. సర్వ విధాలైన తపస్సులు మనం చేసినా అది ఎందుకు అంటే భగవంతుని తెలుసుకోవడం కోసమే. ఏ రకమైన తపస్సు అయినా ఆది దేవుడైన శ్రీకృష్ణుడికి మరి ఈ రకంగా భక్తి, ఆయన పట్ల భక్తితో ఉండడమే మనకు పరమ ధర్మము. ధర్మము అంటే ఇక్కడ ధర్మం అనే ధర్మం ఒకటైతే, ధర్మము అంటే మన యొక్క లక్షణం అని కూడా అర్థం. ప్రతి ఒక్కరికి ఒక
ప్రతిదానికి ఒక లక్షణం ఉంటుంది కదా, ప్రాపర్టీ అంటాం ఇంగ్లీష్లో. అంటే ఉదాహరణకి ఉప్పు ఉందంటే దాని లక్షణం ఏమిటి? ఉప్పుగా ఉండడం. పంచదార ఉందంటే దాని లక్షణం తీయగా ఉండడం. అలాగే మనిషి యొక్క లక్షణం ఏమిటి అంటే ఆత్మ యొక్క తత్వం, సచ్చిదానంద తత్వం, అదే భగవతత్వం. అందుకని మన యొక్క లక్షణం అది ఒరిజినల్గా. ఎందుకంటే మనం ఆత్మ, ఈ బాడీ కాదు కాబట్టి. కానీ మనం ఆ తత్వాన్ని తెలుసుకోకుండా, దాని పట్ల మనస్సును పెట్టకుండా, మన మైండ్ అంతా కూడా ఈ భౌతిక ప్రపంచం మీద మనం మనసును, బుద్ధిని ఇటువైపు బయటికి తిప్పి ఉన్నాం. అందుకనే లోపల ఉన్న ఆత్మతత్వాన్ని మనం తెలుసుకోలేకపోతున్నాం. సో మన ఆత్మతత్వం, మన యొక్క భక్తితో ఉండడమే మన ఆత్మ యొక్క తత్వం. కాబట్టి దేవదేవుడైన ఆయనే మరి మానవ జన్మ అందరికీ కూడా, మానవులందరికీ ఆయనే పరమ గమ్యం, పరమగతి. అంటే ప్రతి ఒక్కరూ చివరికి పొందవలసింది ఎవరిని అంటే భగవంతుణ్ణి, ఆయన యొక్క పరంధామాన్ని అని చెప్పి ఈ 2 శ్లోకాల్లో వివరిస్తున్నారనమాట. సో వాసుదేవ పరావేద. సో మరి భగవంతుడే మరి మన యొక్క పరమ లక్ష్యము. వాసుదేవ పరామఖ అంటే యజ్ఞాలన్నీ కూడా భగవంతుణ్ణి సేవించడం కోసమే. వాసుదేవ పరా యోగం అంటే భగవంతుణ్ణి అనుభూతి చెందడానికే యోగం. వాసుదేవ పరా క్రియ, మనం ఏ పని చేసినా కూడా అవన్నీ కూడా భగవంతుడి యొక్క అధీనంలోనే ఉంటాయి. ఆయనే దానికి తగ్గ ప్రతిఫలం కూడా మనకి ఇచ్చేది ఎవరంటే ఆయనే. క్రియ అంటే కర్మలు, మనం చేసే పనులు. వాసుదేవ పరం జ్ఞానం. సో జ్ఞానానికి ప్రతిరూపమే భగవంతుడు, వాసుదేవుడు. వాసుదేవ పరం తపః, ఏ తపస్సులు చేసినా అవన్నీ కూడా భగవంతుడి కోసమే ఉండాలి. అలాగే వాసుదేవ పరో ధర్మో. సో ఆయనే పరమధర్మం మనందరికీ కూడా. అంటే ఆయనే మనందరికీ గమ్యం చివరికి. వాసుదేవ పరాగతి, చివరికి పరమగతి, పరమగమ్యం మనందరికీ ఎవరు అంటే ఈ వాసుదేవుడే అని చెప్పి ఈ 2 శ్లోకాల్లో అద్భుతంగా సమస్తం కూడా భగవంతుడే. మరి ఆయనే పరమలక్ష్యం, ఆయనే వేదాలు, ఆయనే యజ్ఞం, ఆయనే యోగం, ఆయనే కర్మ, ఆయనే జ్ఞానం, ఆయనే తపస్సు, ఆయనే ధర్మం, ఆయనే గతి, చివరికి ఆయనే గతి అని చెప్పి ఈ 2 శ్లోకాల్లో కంప్లీట్గా ఏది చేసినా ఇక అది భగవంతుడి. యజ్ఞము ఆయనే, తపస్సు ఆయనే, కర్మ ఆయనే, అంటే ఇంకా వేరే ఉంది, ధర్మము ఆయనే. సో చివరికి పరమగతి, వేదము ఆయనే. ఎందుకంటే అన్ని వేదాలు వేదైశ్చ సర్వైరహమేవ వేదం అన్నారు కదా, అన్ని వేదాలు చదివినా తెలుసుకునేది నన్నే అని. సో సమస్తము కూడా భగవంతుడే. మరి అన్ని యజ్ఞాలకు చరమభోక్త భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం చూసాం. కాబట్టి అన్ని యోగా ఆయనే, అలాగే యజ్ఞాలు ఆయనే, క్రియ కర్మ ఆయనే, జ్ఞానం కూడా ఆయనే, తపస్సులు ఆయనే, ధర్మం ఆయనే, పరమగతి కూడా భగవంతుడే అని ఈ 2 శ్లోకాల్లో మనకి చెప్పడం జరిగింది. చాలా అద్భుతంగా సింపుల్గా ఉన్న 4 వాక్యాల్లో సమస్తం భగవంతుడు అన్నది చెప్పారు. సో ఇక్కడ మరి నెక్స్ట్ శ్లోక క్లుప్తంగా చూద్దాం. సయే వేదం ససర్జాగ్రే భగవానాత్మమాయయా సదసద్రూపయా చాసౌ గుణమయా గుణో విభు. సో సృష్టి ప్రారంభంలో మరి భగవంతుడు తన యొక్క ఆధ్యాత్మిక స్థితిలో ఉండి ఆయన యొక్క ఆంతరంగిక శక్తి ద్వారా సత్తు అసత్తులు రెండింటినీ కూడా సృష్టించారు అని చెప్పి చెప్తున్నారనమాట. సో సత్తు అసత్తు, అవసరమైన సత్తు అసత్తులు 2 కూడా ఆయన సృష్టిస్తున్నారు. భగవంతుడు మరి ఎల్లవేళలా ఆయన ఆధ్యాత్మిక స్థితిలోనే ఉంటారు. ఆయన ఎప్పుడు కూడా ఆధ్యాత్మికమే కాబట్టి, ఎందుకంటే ప్రకృతి గుణాలకు ఆయన ప్రభావితులు కాదన్నది చూసాం. కాబట్టి ఆయన స్థితి, ఆయన రూపం, ఆయన కర్మలు, ఆయన వైభవాలు అన్నీ కూడా సృష్టికి పూర్వమే ఉన్నాయి. సృష్టి జరిగినప్పుడు సృష్టి జరుగుతోంది, కానీ ఆయన సృష్టికి పూర్వమే ఉన్నారు. అందుకే భగవంతుడు సనాతనుడు అని చెప్పి అంటూ ఉంటాము. సంపూర్ణంగా ఆధ్యాత్మిక స్థితిలో ఉన్న ఆయనకు ఈ భౌతిక జగత్తు యొక్క గుణాలతో ఎలాంటి సంబంధం లేదు. అలాంటి గుణాలు ఆ భగవంతుడి ఆధ్యాత్మిక గుణాలకు
గుణరీతికి భిన్నంగా ఉంటాయి. అంటే ఈ భౌతిక తత్వం ఆధ్యాత్మిక తత్వానికి భిన్నం. భౌతిక తత్వంలో మరి సత్వరజస్తమో గుణాలుండి కోరికలతో ఇక్కడ కామ క్రోధ లోభ మోహ మదమాత్సర్యాలు ఉంటాయి. అవన్నీ భగవంతుడికి ఉండవు కాబట్టి ఆయన వాటికి అతీతుడు. సో ఈ మనం చూసాం కదా, ఆధ్యాత్మికత ఆయనది ఆధ్యాత్మికత అయితే ఇది భౌతికం. సో ఆయన శక్తి అయినప్పటికీ కూడా ఇది ఆయన మీద ప్రభావం, దీని ప్రభావం ఆయన మీద ఉండదు. సో ఆధ్యాత్మికతకు ఇది కరెక్ట్ ఆపోజిట్ అన్నమాట ఈ భౌతికత్వం. అందుకే 15th చాప్టర్లో మనకి ఇన్వర్టెడ్గా ఆధ్యాత్మిక చెట్టు మరి ఈ కోరిక వలన ఇలా తల్లక్రిందులైపోయింది అన్నది చూస్తాం. ఆ రావి చెట్టు గురించి చెప్తారు కదా, సో అశ్వత్థ వృక్షం. సో అలా భగవంతుడు ఈ సత్తు అసత్తులు రెండింటిని కూడా సృష్టించారు. సో ఇక్కడ సత్తు అసత్తులు అంటే సత్యం ఎప్పుడు కూడా ఆధ్యాత్మిక ప్రపంచం అనుకోవచ్చు, అసత్తేమో భౌతిక ప్రపంచం అనుకోవచ్చు. అలాగే క్షేత్రం భగవంతుడి అంటే ఈ శరీరం అసత్తు ఎప్పుడు ఉండేది కాదు కాబట్టి ఆత్మసత్తు ఎప్పుడు ఉండేది కాబట్టి. సో సత్తు అసత్తు శాశ్వతం అశాశ్వతం రెండు కూడా భగవంతుడి సృష్టి, ఆయనే సృష్టించారు. అలాగే సృష్టి మరి విశ్వం అది కూడా ఎప్పుడు విలీనం, ఎప్పుడు ఉండదు, ఎప్పుడొకప్పుడు విలీనం అవుతుంది. సో ఈ భౌతిక జగత్తు కూడా అసత్తు కిందే వస్తుంది, కానీ దానిని నడిపించే ఆ చైతన్యం మళ్ళీ సత్తు. సో అది ఈ సత్తు అసత్తులు రెండింటినీ కూడా ఆయన ఆంతరంగిక శక్తి ద్వారా ఈ భౌతిక ప్రపంచంలో సృష్టించారు. అంటే అప్పటి వరకు సత్తు లేదని కాదు, భగవంతుడే సత్తు, కానీ ఈ సృష్టిలో కూడా ఈ రెండు ఆస్పెక్ట్స్ ఉన్నాయన్నమాట. సత్తు ఉంది, అసత్తు ఉంది. సో అసత్తేమో ఇలా టెంపరీగా ఉండే ప్రపంచం అవ్వనివ్వండి, మన బాడీ అవ్వనివ్వండి, ఇంకేదైనా జంతువు బాడీ అవ్వనివ్వండి, ఏదైనా సరే మరి అన్నీ ఈ క్షేత్రం అంటే ఈ పైకి కనిపించే ఆకారాలు ఏవి కూడా పర్మనెంట్ కాదు కాబట్టి అసత్తు. కానీ వాటి లోపల ఉన్న ఆత్మ మరి ఈ భౌతిక ప్రపంచాన్ని నడిపించే ఆ చైతన్య రూపంలో ఆయన సమస్తం విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్ అని చెప్తారు కదా. మరి 10th చాప్టర్లో చివరికి ఇన్ని ఉదాహరణలు ఎందుకు, అర్జున నేను ఒక్క చిన్న అంశతోనే, ఒక్క ఏకాంశతోనే నేను ఈ జగత్తంతా వ్యాపించి పోషిస్తున్నాను అని. సో అలా జగత్తంతా వ్యాపించి పోషించే ఆ చైతన్యం సత్తు, అది భగవంతుడి అంశ కాబట్టి. కానీ పైకి కనిపించే ఈ జగత్తు యొక్క ఆకారం అసత్తు అవుతుంది. అది ఓకే. సో సృష్టి బిగినింగ్లోనే భగవంతుడి సృష్టిని చేసినప్పుడు ఈ రకంగా అందులో సత్తులు అసత్తులు రెండింటినీ కూడా పెట్టి సృష్టించారు అని చెప్పి ఈ శ్లోకంలో చూస్తున్నాం. అది ఓకే. 30 శ్లోకాస్ కంప్లీట్ చేశాము. హరే కృష్ణ. మరి క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.